ধুরো, গরু ইগুন রাখতে রাখতে আর ভালা লাগের না। এক ফুটা দুধও দেইন না, খাইও না। বোতল ওগু লইয়া করে করে কত সময় চক্কর দিলাম। ও ভাইসাব, হুনি যাও রে বা, তুমারে একটা জিনিস কইতাম রে বা। কিতা অইছে বা, সকাল কও। আমি একটা জিনিস বুঝাত আইছি রে বা, তুমি আমারে বুঝটা দিতে পারবায় নি? ই আরক চিন্তাত ফালাইলো নি, আমি কিতা বুঝ দিতাম? গরু রাখাত আইয়াও আমার শান্তি নাই। আচ্ছা, কও রে বা ভাই, কিতা সমস্যা? আমি রে বা বিয়া এখান করছি, এখন কইছলাম আরেকখান করতাম, এখন কিতা কিতা লাগবো, বুঝখান দেও আমারে। ই কিতা কয়, ই কুন পেচো ফালাইলো আমারে? এখন তারে বুঝটা আমি কিতা দিতাম বুঝো না। এক কাম করিও, বিয়া যে আগরখান করছো, মুসলমানি দিলাইছলায় নি? অয় বা, মুসলমানি দিয়া তো আমি বিয়া করছি। এক কাম করিও, আজম আনিয়া আবার মুসলমানি দিয়া বাদে তুমি গিয়া বিয়া আরোখান করিলিও। ই কিতা কও মিয়া, আজমরে দিয়া ইগু খাটাইতে খাটাইতে বাট্টি করিলিমু, বাদে বিয়া করিয়া কিতা করতাম? অতা একটা বুঝ দিলায় নি আমারে, পাগলামি করার আর জাগা পাইরায় না। দূর মিয়া, তুমি বড় বাদ মানুষ। আমারে কস কেনে বাদ, তুই এক বিয়া করিয়া শান্তি পাইছত না, এখন আইছে আরক বিয়া করতো। আমি বালা বুদ্ধি দিছি না নি, তে খারাপ বুদ্ধি দিছি নি, হে আমারে বাদ কইলা। ইতারে খেগে যে বেটিন দে, বুঝলাম না। যাও, যাও, তি, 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 ঘরো যাও, ঘরো যাও, সকাল যাও। দূর রাস্তা ধরি গাড়িখান স্টার্ট বন্ধ অই গেল। এদিকে ও আফা দুইজনরে জিগায়, "ও আফা, আমার গাড়িটা স্টার্ট অর না, একটু হেল্প করইন না।" কি উপকার করব ভাই? আখতা ধরি আমার গাড়িটা স্টার্ট অর না, আপনারা ঠেলা দিলে আমি যাইমু গিয়া। আপনার গাড়ি তো ঠেলা দিতে পারবো না, আমরা তো মেয়ে মানুষ ভাই। আমি খুব বিপদে, হালকা করি একটা ঠেলা দেইন না। আপনি অন্য কাউরে দিয়া ঠেলা দেওয়ান, আমরা তো পিকনিকে আসছি ভাই, গাড়ি ঠেলা দিতে পারবো না। আফা, আস্তে করি ঠেলা দিলে অইবো। কি মিয়া, আপনি পাগল নাকি? বুঝলাম না আফা, মানষর উপকার করতা, আবার পাগল ছাগলও কইলেন, বিষয়টা বুঝলাম না রে বা। দেখি ডাইন বাউ চাইয়া আর কুনু আফা অকল আইন নি, আইলে তো একটা ঠেলা দিলে স্টার্টটা অই গেল অনে, গেলাম গিয়া অনে। ও বা, ও মিয়া, তুমার সমস্যা কিতা? কিতা সমস্যা আবার? বাক্কা কত সময় থাকি দেখি ফুরিন্তরে মাতাও, কিতা অইছে তুমার? আমার গাড়িখান অনো বন্ধ করি থইছলাম, এখন আখতা দেখি স্টার্ট অর না, অতার লাগি ফুরিন্তরে কইয়ার যে হালকা একটা ঠেলা দিলাইলে আমার স্টার্ট অই গেল অনে। ইনো ফুরিন্তরে না কইয়া বেটাইন্তরে কইলে তো অইলো অনে। বেটাইন্তে ঠেলা দিলে রে বা আমার গাড়ি স্টার্ট অয় না, ফুরিন্তে হালকা ঠেলা মারলে স্টার্ট অই যায়। ই কিতা কও মিয়া, তুমার গাড়ি এদিকে ফুরিন চিনে, অখান লইয়া যাও মিয়া হরিয়া, পাগলামি করার আর জাগা পাইরায় না। বুঝলাম না রে বা ভাই, পাগল কও কেনে? দূরো বিয়াখানো যাইতাম, এখন জুড়া জুতাও নাই পাইয়ার না। অউ দেখি জুতা এখান, অখান ফিন্দিয়া যাইমুগি বিয়াত, কেউ তো দেখিয়ার নায়। তো অখান ফিন্দিলাই, ফোন ফিন্দিয়া তো আর বিয়াত যাওয়া যাইতো না। ইখান ছিড়িয়া ফালাই দিমু। অউ জুতাখান ফিন্দিলাই, যে সুন্দর জুতা, কালার বাঁশের বালা। ই বেটা ইনো বইয়া বইয়া দেখি জুতা ইকসান আতা কিতা লাগি। ও মিয়া, ই জুতা ইকসান ইনো কিতা করো? না বা ভাই, বিয়া এখানো যাইতাম, আর এক জুড়া জুতা পাইয়ার না। অতার লাগি কইলাম, ওবা থাকি আইতে সময় অনো জুতা এখান পাইছি, কইলাম অখান ফিন্দি আমি বিয়াত যাইমু গিয়া। তো সবে আমারে নামি দামি কইবো। দূর মিয়া, পাগলামি করার আর জাগা পাইরায় না। আমরা ইনো জুতা থইয়া আমরা ফুটবল খেলাইরাম, দেখরায় না নি? জুতা অখান থইয়া মিয়া অন থাকি হরিয়া যাও, যাও, যাও ইন থাকি। ও ভাই, ও ভাই, অখান থাক, ইখান কার, অখানও দিয়া যাও। আমারে কর পাগল, হে আস্তা পাগল, আমার পুরান জুতা অখান নিতো করি পাগল অই গেছে। ও মিয়া, কিতা কও? তুমার বংশে কেউ জুতা ফিনছে না, অখান কইয়ার। দূর, ই কুন জাগাত আইলাম? দেখো চাই, অত গরম করের, কেউ এসিও লাগার না ই জাগাখানোর মাঝে। এসি লাগাইলে তো একটু আরাম পাইলাম অনে। ইনো আইয়া বিপদো পড়ি গেলাম নি না কিতা? অউ দেখিয়ার এক ভাইসাব, অউ ভাইসাবরে মাতাইছইন গিয়া। ও ভাইসাব, ও ভাইসাব, সালাম আলাইকুম। ওয়ালাইকুম সালাম, কিতা সমস্যা নি? আমি বিয়া করতাম রে বা, এগু কইনা মিলিয়া দেও না আমারে। আমারে কিতা কাজির লাখান লাগে নি তুমারে? সারা দুনিয়া থুইয়া আইয়া আমারে কইরায়, অনো যেগু ভালা লাগে অগুরে বিয়া করিয়া যাওগি যাও। দূর মিয়া, ইনো পাঠাইয়া আমারে মাইর খাওয়াইতায় নি, যাও মিয়া ইন থাকি হরিয়া। পাগলামির আর জাগা পাইরায় না। তে আমারে আইয়া জিকাইলে কিতা লাগিয়া?